กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมรับฟังอยู่ในขณะนี้เด้อนะครับพี่น้องครับ รายการคุยและข่าวออกอากาศทางยูทูบช่องตามติดชีวิตอีสาน โดยกระผมทิดแดงคนไข้เป็นผู้ดำเนินรายการ นำเอาข้อมูลแนวทางเรื่องราวข่าวคราวที่น่าสนใจจากหลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมานะครับ สำหรับคลิปนี้สิพาพี่น้องมาตามต่อข้อมูลแนวทางโค้งสุดท้ายแข็งๆ เน้นๆ นะครับ เลขพี่ศรี และกะข้อมูลแนวทางของแม่มุกดาหารพี่น้องครับ เลขพี่ศรีงวดที่ผ่านมาเพิ่นมาเพิ่นเข้า 37 73 เด้อนะครับ ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้เป็นการทำนายตัวเลข ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องผมนะครับ ช่วงแรกนี้เฮามาฟังจากคุณแม่มุกดาหารซะก่อนนะครับพี่น้องครับ อันทิดแดงแม่ว่าอัน มื้อนี้มื้อสุดท้าย ครับ แม่มาตัดเสี่ยงเบิ่งแล้วเนี่ย มันเน้นอยู่ใน 30 03 เด้อ 30 03 จ้า แม่มาตัดเสี่ยงในอันนั้น มันมีแต่สาม ฝันคืนใดก็ได้ มีแต่แม่ญิงสามคน สามคนมาอยู่นำ โอ้ ครับ หรือว่าคันซั่นก็แม่นเลขแม่เข้าสามโตเถาะนะ แม่มาเสี่ยงเมื่อคืนนี้นั่น มาเสี่ยงเบิ่งแล้วนั่น เพิ่นก็เอาคนสามคนมาให้ เอาบักเกี้ยง เอาส้มโอมาให้แม่ไปขาย ไปขายแล้วเฮ็ดให้มันงามๆ เพิ่นว่า ครับ หน่วยใหญ่กลม เพิ่นก็เอาให้มาแต่งให้แม่ไปขาย ไปขาย แม่ว่าบ่ขายแล้วสิเอาไว้กิน ก็เลยว่านะ ครับ เออ แล้วแต่เพิ่นว่า เอาให้แล้วจะเอาไปขายก็เอา คันอยากได้เงิน เพิ่นว่า ลูกสิเอาไว้กินนี่แหล้ว ก็เลยบอกจั่งซี้นะ ครับ แต่สามสี่คืนนี่ฝันได้แต่ของสามอัน แม่ว่าสามมาแฮงนะงวดนี้นะ ครับ เออ บัดนี้แม่สิมาย่นลงตัดไว้ ตัวเน้นนะคือ 30 03 เน้นแฮงๆ โลดนะ 30 03 จ้า แล้วก็มา 53 53 63 63 จ้า แล้วก็ 23 เอาไว้สี่คู่เด้อ ตัวบนนี่เด้อ 23 เอาไว้แต่เน้น 30 ครับผม บัดนี้ตัวล่างนี่ เพิ่นให้ของเป็นคู่ เสี่ยงคืนใดก็ได้ แต่เป็นคู่ เป็นคู่มันสิเบิ้ลแม่ว่า ลงเบิ้ลไว้เบิ่งดูหั่น ครับ 11 11 แล้วก็ 66 66 55 ส่ำนั้น 55 ข้างล่าง เออ เอาสามคู่แต่เน้นอยู่ใน 11 เน้น 11 จ้า ถ้าแม่นเฮาสิกันบนไว้ เอา 911 จั่งซี้นะ ทิดแดง คันสิกันบนนี่สามตัว 911 จั่งซี้เนาะ เออ คู่เดียวเท่านั้นแหละ ครับ แต่ว่าแม่ ที่ตัวเบิ้ลนี่แม่สิบ่เน้น เพราะว่าย้านเพิ่นมาบังนะ ครับ ได้แต่ของเป็นคู่ ไผมักตัวใดก็เลือกเอา แต่ตัวในตัวบนนี่ แม่เน้น 30 ตัวบนนี่เน้น 30 เออ ในสามโตนั่น 530 โลดนะ 530 เออ เน้นคู่เดียว ครับ จ้า เพราะว่าได้ของอยู่นี่ คันเพิ่นสิบ่ไปออกทางอื่นนั่น แม่ว่ามันสิเข้าอยู่เดี๋ยวนี้ อันนี้ก็เป็นโค้งสุดท้ายฝากพี่น้องนะแม่เนาะ จ้า โค้งสุดท้ายฝากพี่น้อง บัดซุมเฮาลงแล้ว ไผมักตัวใดก็ให้เพิ่นเลือกซื้อเอา ครับผม เออ แม่มาซื้อไว้เบิดแล้วแหละ ซื้อแล้วมัน มาเสี่ยงแล้ว มันคือบ่อยากไปทางนั้น ซั่นว่ามันอยากมาตั้งแต่ มีแต่สามกับสามนี่นะ มื้อใดก็สาม มื้อเลขเข้าสามโตบ่ แม่ก็คิดผู้เดียวอยู่ ครับ แตกสามโตโลดเนาะ เออ เข้าให้แน่ถอนเนาะ แม่น มื้อวันที่ 2 ก็วันเกิดแม่แล้ว เข้าแน่ โอ้ พอดี เนาะ บุญวันเกิด แม่เนาะ จ้า จ้า ครับ ขอบคุณครับแม่ สวัสดีครับ จ้า สวัสดีจ้า ครับพี่น้องครับ ข้อมูลแนวทางของแม่มุกดาหารนะครับ เป็นโค้งสุดท้ายของเพิ่น 30 53 63 23 นะครับ 30 53 63 23 นี่แม่เพิ่นเน้นไปทางข้างบนเด้พี่น้อง ส่วนข้างล่างนี่แม่เพิ่นเสี่ยงแล้ว โอ้ย ฝันว่าตั้งแต่ได้ของเป็นคู่ว่าซั่น เพิ่นว่า แม่ย้านมันเบิ้ลอยู่ทิดว่าซั่น แม่เพิ่นให้เป็น 1166 กับ 55 มา ส่วนว่าซุมเบิ้ลนี่ คันมันสิกันทั้งเทิงนี่ก็เอา 9 ใส่เด้อ เป็นสามตัว 911 จั่งซี้ล่ะ ว่าซั่น ส่วนว่าข้างบนนั่นก็เพิ่นก็ตื่ม ข้างบนเพิ่นเน้นสามตัวตั้งแต่ 530 นะครับพี่น้องครับ เพิ่นเอา 5 ใส่หลักร้อยเนาะ อันนี้ก็คือข้อมูลแนวทางของคุณแม่มุกดาหารพี่น้องผม ครับ บัดทีนี้สิให้พี่น้องฟังข้อมูลของเลขพี่ศรีนะครับ ฮัลโหลครับ ฮัลโหล สวัสดีค่ะ อาทิตย์ ครับ พี่ศรีครับ เชิญครับ มาเลยอ้าย เวลาน้อย ย่านบ่ทัน ครับผม เชิญครับ อ้าย คือ อันน้องว่าน้องทบทวนไปมาแล้วล่ะอ้าย ครับ วัดดวงแล้วล่ะ ถ้ามาจับสองตัวมาคู่มันก็สิหลายบัดนี้อ้าย แต่น้องมาเบิ่งน้ำหนัก มันหนักไปที่ 7 ที่ 6 ไปจั่งซี้เด้อ้าย แต่ว่าเหมือนว่า 1 ก็สิมีบาดนี้ น้องก็เลย โอ้ ก็อาจสิให้เป็นตัวกันละกันเนาะอ้ายเนาะ ครับผม บ่เป็นหยังครับ และน้องนี่พยายามบ่ให้หลายที่สุดเด้อ้าย ครับ นั่นแหละ บางทีน้องจับบ่หมด มันปัดไปออกตัวที่บ่เอาเด้บาดนี้ แม่นครับ ก็เลย มันจะเป็นจั่งซั้นล่ะ แม่ ส่วนมาก เอานี่แหละอ้าย อ่ะ ฟันไปเลยอ้าย ชุดเดียวแหละ ครับ 685 อ้าย เอาเน้นตัวชุดนี้อ้าย อันชุดที่ให้ไปก่อนเป็นชุดกันอ้าย 685 แม่น 685 ให้เน้นชุดนี้สามตัว แต่ว่าเพิ่นต้องไปตัดเล่นแหละ เพราะว่าบางทีอันน้องก็ดึงมาใส่มัน บางทีมันก็บ่ได้มาหลักร้อยเด้ บางทีมันก็สิไปเป็นสองตัวล่างซี้นะอ้าย อือฮึ แม่น 685 หางหนึ่ง แล้วก็เอาสองตัวอ้าย สองตัว 85 86 ครับ แล้วก็ 74 อ้าย 85 86 74 แม่น เป็นโค้งสุดท้ายเนาะ แม่น บัดนี้อันให้ชุดกันก็ได้เนาะอ้ายเนาะ เอาไปอีกชุดหนึ่งสามตัวอ้าย ครับ 674 อ้าย เป็นชุดกันอันนี้ กัน 674 แม่น เพราะว่าเอฟซีถ้าเพิ่นมักเพิ่นไปตัดซอย ก็สิมี 64 67 เนาะอ้ายเนาะ แม่น แม่น แต่ว่าน้องว่าสิบ่ให้ มันสิยาวหลายหางโพดแหม ให้เพิ่นซอยเอา เอฟซีก็ซอยเอาเนาะ มักก็ จะคิดว่าอยู่ภายในนี่แหละอ้าย เลขนะ ครับ แม่น บัดนี้ให้ตัวกันไปตัวหนึ่ง สองตัว สิให้ 1 ไปตัวเดียวอ้าย คือ 7117 นั่นแหละอ้าย ให้ 71 ตัวเดียวไป ตัวกัน เผื่อ 71 เนาะ แม่น เผื่อเพิ่นมัก เอฟซีเพิ่นมัก ย่านมันมี 1 น่ะ บางทีน้องมาหาไปหามา มันก็มี 1 อยู่เด้อ้าย ครับ แม่น แต่ว่าอันนี้สูตรของน้อง สูตรอันกำลัง พ.ศ. วันเดือนปีเนี่ย มันสิมาเด่นพวกมี 5 มี 6 มี 7 มี 8 ตัวมันสิเด่นตัวนี้อ้าย ก็เลยมั่นใจว่ามันสิอยู่ภายในนี่แหละ แต่ว่าถ้า 1 มา มันสิมากับหยังละบาดนี่ ครับ 71 51 คือว่าน่ะบ่ เพราะว่าสูตรอันของน้องอะ มันสิได้ 161 717 818 จั่งซี้นะอ้าย ครับ มันอาจสิมาตัวใดตัวหนึ่งนำกันกับ 1 ตัวนี้หั้นนะ น้องก็เลยมาเน้นให้เป็น 71 ดีกว่า 17 71 นั่นแหละ มันมีโอกาสมาได้คือ 71 หางเดียว ก็กลับเอาเล่นบนล่างนำเด้อ เอฟซี ครับ ให้พี่น้องเพิ่นพิจารณาเอาดอกพี่ศรี บ่ยากนำเพิ่น แม่น ก็มักก็เนาะ ก็บ่มักก็ผ่านได้เนาะ ครับ เพราะว่าสูตรของน้องนี่มันเข้า มันบ่ค่อยหลุดนะอ้าย น้องก็เลยเสียดาย อยากมาแบ่งปันเพิ่นเนาะ เพิ่นผู้อันมีงบซื้อ แต่น้องอะซื้อ แต่น้องก็บ่ได้ซื้อหลาย เพราะว่าเฮางบเฮาน้อยเนาะ ครับ เฮามีค่าใช้จ่ายภาระหน้าที่เฮาเนาะอ้ายเนาะ แล้วเฮาก็สิมาอันหวังแต่อย่างเดียวมันก็บ่ได้เนาะ บาดนี้ แต่ว่าน้องฝันตั้งแต่พุ้นแหละ ตั้งแต่น้องเฮ็ดอันปล่อยไปชุดนั่นแหละ หลังมาน้องก็มาฝันอันที่ว่าเฮ็ดกับข้าวกับน้ำล่ะอ้าย ครับ น้องว่าเลขน่ะมันอยู่ภายในนี่แหละ แต่มันสิเป็นตัวใดมานำกัน แต่ว่าคือใจน้องที่มั่นใจ อันนี้ก็คือมี 74 แล้วก็มี 85 86 สามหางนี่คือน้องมั่นใจอ้าย ครับผม แม่น แต่ถ้าเป็นดวงน้องนั้น น้องว่าสามตัวนี่ 685 เนี่ย อาจสิมาทั้งสามตัวก็ได้นะอ้าย ครับ แม่น เนาะ ก็เอฟซีก็พิจารณานำกันเนาะ มักก็ ก็อย่าไปทุ่มหลาย เพราะว่ามันมีเข้ามีหลุดหรอก เลขหั้นนะอ้าย เกี่ยวกับพวก 0 พวก 3 นี่ว่า น้องว่าน้ำหนักมันน้อย มันจะมีอยู่ล็อกหนึ่งของน้อง มัน มันสิมาหนึ่งในตัว สามตัว สองตัว มันสิมาตัวเดียวบางทีสินะ แต่งวดนี้มันได้ 962 อะอ้าย น้องก็เลยคิดว่า 2 กับ 9 บ่น่าสิมีเด้อ้าย แต่ 6 น่ะน่าสิมีอยู่แล้ว บัดนี้กำลังปฏิทินน้องน่ะ 0 เป็น 7 7 เป็น 0 น่ะ มาตัวใดตัวหนึ่ง 8 เป็น 3 3 เป็น 8 มาตัวใดตัวหนึ่ง อันนี้ FC ฟังนำกันแล้วไปจับใส่ถ้ามักเนาะ ครับ ว่ามันสิ 3 หยัง สิ 8 หยัง ว่าสิ 0 หยัง สิ 7 หยังจั่งซี้นะอ้าย แต่ว่า 0 กับ 5 มานำกันยากเด้อ เพราะว่าสูตรน้องมันได้ 0 กับ 5 อ้าย ครับ แม่น นานๆ มันถึงมา แต่อย่างงวดที่แล้ว 7 กับ 5 7 กับ 5 เพราะว่ามันชนกันอ้าย มันก็เลย 7 กับ 5 มันมาทั้งคู่ แต่มันแยกกันอยู่ มันสิบ่กอดกันมาเด้อ้าย มายาก แต่งวดนี้มันได้ 2 กับ 4 ได้ 3 กับ 6 ได้ 0 กับ 5 น้องก็เลยมาเน้นตัว เน้น 4 เน้น 6 เน้น 5 แต่ว่า FC เพิ่นมักก็ไปดึงไปใส่ตัวอื่นก็ได้เนาะ มันสิมี 3 มี 2 มี 0 ของพี่สี่ ดึงไปใส่ตัวอื่นก็ได้ แต่ว่าถ้า 2 มา 0 มานี่ 2 มา 0 มา 3 มานี่ 4 กับ 5 กับ 6 นี่สิบ่มีเลยเด้ มันสิเป็นจั่งซี้เด้อ้าย แต่ว่าน้องมาหาหลายวิธีแล้ว น้องว่า 5 6 นี่น้ำหนักมันหลาย เพราะว่าน้องมันได้เบิ้ล 5 หลายจุดอยู่อ้าย หาแล้วมันได้เบิ้ล 5 5 อยู่จั่งซี้นะ น้องก็เลยมั่นใจ บัดนี้ทั้งที่น้องเพิ่นฝันพร้อม น้องสาวเพิ่นฝันแต่หลายมื้อแล้วอ้าย น้องให้เพิ่นเสี่ยง 674 ไปกับ 58 เพิ่นฝันอันที่ว่าที่น้องเล่าให้อ้ายฟังล่ะ เพิ่นฝันได้ทำกับข้าว กรองน้ำปลาร้าลงใส่หม้อแกง ลงไปปลาลอยเป็นตัวอยู่ในหม้อซี้นะอ้าย นั่นแหละ น้องก็เลยมั่นใจว่าน่าสิเป็น 58 นี่ล่ะอ้าย นั่นแหละ ก็คือชุดเน้นก็คือ 74 แล้วก็ 86 85 สามหาง อันนี้คือชุดเน้นเด้อ สามหางเนาะ แม่น สามตัวนี่ FC เพิ่นไปซอยเอาเลย 685 ซอยได้เลย เพิ่นมัก 65 ก็กลับได้ แต่ว่าในสูตรน้องบ่มีอ้าย สูตรน้องสาวเพิ่นมีแต่ 74 กับ 85 กับ 84 สูตรของเพิ่น เพิ่นมีในสามหางนี่อ้าย แม่น แต่ 86 เพิ่นบ่มี แต่ว่าของน้อง อันนี้มันเป็นสูตรของน้อง น้องก็เลยให้เน้น 86 ครับพี่น้องครับ ตามสูตรพี่ศรีนี่ก็ คันมันจับนี่ก็จับได้หลายตัวอยู่ แต่ว่าเพิ่นก็ว่าย้านมันหลายตัว เพิ่นก็จับให้ส่ำนี่พี่น้อง สามตัวเม็ดเดียว 685 นะครับ สองตัว 85 86 กับ 74 แล้วก็เพิ่นจัดตัวกัน 674 นำ กับ 71 นะครับ ตัว 674 นี่ก็สิตัดก็ตัด 67 64 เนี่ย ประมาณนี้ล่ะนะครับ อันนี้คือข้อมูลแนวทางโค้งสุดท้าย เลขพี่ศรีเด้อนะครับ ย้ำว่าเป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ เด้อนะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ